생강은 몸을 따뜻하게 해주는 대표적인 식재료인데요. 생강에는 진저롤과 쇼가올이라는 성분이 함유되어 있는데 이는 염증을 완화하고 혈액순환을 촉진하여 몸을 따뜻하게 해줍니다. 생강은 쪄서 먹게 되면 쇼가올 성분이 증폭하게 되면서 염증을 완화하고 진통 효과도 약 10배 상승하게 되니 생강청보다 찐 생강을 말려서 드시는 것을 추천드립니다. 두 번째로 도라지입니다. 도라지의 아리고 쓴맛을 내는 사포닌 성분은 모관과 위의 점막을 자극해 점막의 점액 분비량을 증가시켜 가래 배출을 원활하게 해줍니다. 따라서 도라지는 편도선염, 기관지염, 인후염 등에 두루 좋으며 뿐만 아니라 혈당과 콜레스테롤 그리고 피부 염증 개선에 효과적입니다. 혈압을 낮추는 효과가 있어 저혈압인 사람은 주의가 필요합니다.